여기에 발을 담가보세요. 부드러운 발이 찾아옵니다. 발 각질 때문에 고민 많으시죠? 사실 소금물에 발을 담그는 것만으로도 큰 효과가 있습니다. 구독과 좋아요로 매일 새로운 정보 받아보세요. 소금 속 미네랄이 죽은 피부를 부드럽게 하고 삼투압 작용으로 살균과 각질 연화를 돕습니다. 따뜻한 소금물에 15에서 20분 담그면 각질이 자연스럽게 떨어지고 혈액순환까지 좋아집니다. 족욕 후엔 무리하지 말고 부드럽게 각질 제거, 그리고 꼭 보습크림이나 오일로 마사지하세요. 단, 발에 상처가 있을 땐 피해야 하고 과도한 문질림은 오히려 피부 손상을 부를 수 있습니다. 매일의 작은 습관, 소금 족욕이 부드러운 발과 활기찬 하루를 선물합니다.